연습이 완벽을 만든다. 일찍 일어나는 새가 벌레를 잡는다. 일찍 일어나는 새가 벌레를 잡는다. 행동이 말보다 더 크게 말한다. 일찍 일어나는 새가 벌레를 잡는다. 일찍 일어나는 새가 벌레를 잡는다. 로마에 가면 로마법을 따르라. 뜻이 있는 곳에 길이 있다. 겉모습만 보고 판단하지 마라. 늦어도 안 하는 것보다는 낫다. 정직이 최선의 정책이다. 두 명의 지혜가 한 명보다 낫다. 두 가지를 모두 가질 수는 없다. 제때의 바느질 한 땀이 아홉 번의 바느질을 던다. 무는 무보다 강하다. 한 장의 그림이 첫 마디 말보다 낫다. 무는 용감한 자에게 온다. 같은 깃털을 가진 새끼리 모인다. 유유상종 천리 길도 한 걸음부터 도마는 하루아침에 이루어진 것이 아니다. 늙은 개에게 새로운 재주를 가르칠 수 없다. 늙은 개에게 새로운 재주를 가르칠 수 없다. 모든 구름은 희망을 가지고 있다. 모든 구름은 희망을 가지고 있다. 모든 구름은 희망을 가지고 있다. 한 푼 아끼는 것이 한 푼 버는 것이다. 시간은 금이다. 시간은 금이다. 필요는 발명의 어머니다. 뛰기 전에 살펴라. 아는 것이 힘이다. 아는 것이 힘이다. 남의 떡이 더 커 보인다. 남의 떡이 더 커 보인다. 남의 떡이 더 커 보인다. 먹여주는 손을 물지 마라. 사공이 많으면 배가 산으로 간다. 일찍 일어나는 새가 벌레를 잡는다. 일찍 일어나는 새가 벌레를 잡는다. 병아리가 부화하기 전에 술을 세지 마라. 눈에서 멀어지면 마음에서도 멀어진다. 삐걱거리는 바퀴에 기름을 친다. 일찍 일어나는 새가 벌레를 잡는다. 인생의 최고의 것들은 공짜다. 인생의 최고의 것들은 공짜다. 바보와 돈은 곧 떨어진다. 겉모습만 보고 판단하지 마라. 인생의 최고의 것들은 공짜다. 떨어져 있으면 마음이 더 애틋해진다. 거지는 선택할 권리가 없다. 거지는 선택할 권리가 없다. 안전이 최선이다. 안전이 최선이다. 호기심이 고양이를 죽인다. 모든 달걀을 한 바구니에 담지 마라. 모든 달걀을 한 바구니에 담지 마라. 모든 달걀을 한 바구니에 담지 마라. 말은 행동보다 쉽다. 고장나지 않았다면 고치지 마라. 고장나지 않았다면 고치지 마라. 이길 수 없다면 그들과 함께하라. 이길 수 없다면 그들과 함께하라. 무지함이 행복이다. 친구는 가까이 두고 적은 더 가까이 두어라. 웃음이 최고의 약이다. 지난 일은 지난 일로 둬라. 잠자는 개를 건드리지 마라. 잠자는 개를 건드리지 마라. 잠자는 개를 건드리지 마라. 고통 없이는 얻는 것도 없다. 고통 없이는 얻는 것도 없다. 나가야 된다. 엄마는 고통 없이는 나를 사는 것이다. cambiar의 아저씨가 벽이 멀지 마라. 나는 고통 없이는 나라. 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 다양성이 인생의 향실로다. 존재하는 것이다. Variety is the spice of life. The spice of life is the spice of life.